올림포스산, 신들의 연회가 열린다. 황금빛 잔이 반짝이고 신들은 환희 속에서 술을 마신다. 제우스가 신들의 무리 속에서 헤라를 발견한다. 저 빛나는 존재는 누구인가? 신들 중에서도 그녀만이 눈부시게 보이는군. 또 다른 여신을 유혹하려는 속셈이겠지. 나는 그런 제우스에게 쉽게 넘어가지 않아. 나의 사랑스러운 헤라요, 그대는 별보다도 찬란하구나. 나와 함께 왕좌에 오르지 않겠는가? 당신은 많은 연인을 찾았지요, 제우스. 당신의 말을 어떻게 믿으라는 거죠? 너는 다른 누구와도 달라. 너만이 나와 나란히 서서 올림포스를 다스릴 자격이 있어. 말이야 쉽군요. 당신의 진심을 증명해 보이세요. 그럼 다시 생각해보죠. 신비로운 안개가 깔린 깊은 숲. 먼 곳에서 천둥이 울리고 빗방울이 나뭇잎 위로 떨어진다. 한 마리 작은 뻐꾸기 새가 나뭇가지 위에서 몸을 떨며 폭풍을 피하려 애쓴다. 불쌍한 생명이여, 얼마나 고통스럽겠니. 헤라는 작은 새를 조심스럽게 품에 안아 보호한다. 그러나 갑자기 환한 빛이 번쩍이며 새가 제우스로 변한다. 제우스, 또 당신인가요? 나는 그저 내가 내 진심을 보길 바란다. 작은 생명도 아끼는 내 마음, 그런 내가 어찌 사랑스럽지 않겠느냐. 사랑을 속임수로 얻으려 하지 마세요, 제우스. 하지만 당신의 끈질김만은 인정할 수밖에 없겠군요. 올림포스산, 신들의 축복 속에서 제우스와 헤라가 함께 서 있다. 꽃들이 하늘에서 내려오고 신들이 환호한다. 헤라요, 나의 사랑이자 나의 여왕이요. 내가 나와 함께한다면 올림포스는 완전해질 것이다. 내가 당신의 왕비가 된다면 나를 그에 걸맞게 대우해야 합니다. 언제나 그럴 것이다. 신들은 환호하며 성대한 결혼을 축복하고 황금빛 빗줄기가 두 신을 감싸며 신성한 결혼이 이루어졌음을 알린다. 제우스, 나는 당신과 함께할 것입니다. 하지만 배신은 용서하지 않을 겁니다. 당신은 신들의 왕이지만 나는 당신과 동등한 왕비입니다. 내 사랑, 내가 강인한 것이 내가 가장 사랑하는 점이지. 헤라는 미소 짓지만 그 눈빛은 여전히 경계를 늦추지 않는다. 그녀는 알고 있다. 제우스와의 사랑은 단순한 애정이 아니라 끊임없는 의지와 힘의 균형이 필요한 관계임을. 그러나 이 순간만큼은 둘이 함께 올림포스를 바라보며 그들의 신성한 통치가 시작됨을 알린다. 아프로디테, 사랑과 미의 여신. 그녀는 가장 아름다운 존재였고 누구나 그녀를 원했지만 그녀의 마음은 오직 하나의 신에게 향해 있었다. 그것은 바로 전쟁의 신 아레스였다. 올림포스의 빛나는 여신이여, 오늘도 그대의 미모가 세상을 매혹시키는군. 아레스, 네가 있는 곳엔 언제나 피비린내가 감도는데 어찌하여 내 곁에서는 이렇게 부드럽기만 한가. 그러나 그들의 사랑은 올림포스의 모든 눈으로부터 숨겨져야 했다. 특히 아프로디테의 남편 대장장이 신 헤파이스토스에게는 절대 들켜서는 안 되는 일이었다. 아레스, 감히 내 아내를 탐하다니 곧 너희의 사랑이 올림포스의 웃음거리가 될 것이다. 다시 아프로디테의 침실. 아레스와 아프로디테가 서로를 끌어안고 있다. 하지만 갑자기 금빛 그물이 떨어지며 두 신을 단단히 묶는다. 이게 뭐지? 그들의 사랑은 결국 올림포스 전체에 폭로되었다. 신들은 이 광경을 보며 조롱했고 헤파이스토스는 자신의 복수를 만족스러워했다. 헤파이스토스요, 이제 그들을 풀어주는 것이 어떠한가? 결국 신들의 운명은 인간과 다르지 않으니. 좋다. 하지만 기억하라, 아프로디테. 내 사랑은 언제나 금보다 약한 것임을. 비록 그들의 사랑은 폭로되었지만 아프로디테와 아레스는 다시 서로를 그리워했다. 그리고 그들의 사랑에서 두려움 없는 자식들 포보스와 데이모스, 하르모니아가 태어났다. 사랑과 전쟁은 언제나 함께 존재하는 것이었다. 페르세폰의 대지의 여신 데메테르의 사랑스러운 딸. 그녀는 아름다웠고 온 세상의 꽃들이 그녀를 따라 피어나는 듯했다. 하지만 그녀의 운명은 곧 바뀌게 될 것이었다. 페르세폰에, 드디어 널 찾았구나. 누구세요? 이 검은 마차는? 저승의 신 하데스는 그녀를 자신의 왕비로 삼고자 했다.
그러나 페르세포네에게 저승은 너무나도 낯설고 차가운 곳이었다. 왜 나를 데려온 거죠? 어머니가 나를 찾을 거예요. 내가 이곳에 온 것은 운명이다. 페르세포네, 난 너를 원했고 이제 넌 나의 왕비가 될 것이다. 나는 여기 있을 생각이 없어요. 돌려보내주세요. 이곳은 내가 생각하는 것만큼 잔혹한 곳이 아니다. 내가 여기에 머문다면 내 이름은 영원히 기억될 것이다. 하데스는 한 개의 석류 열매를 건넸다. 단 한 알만이라도 먹어라. 그러면 내가 다시 돌아올 수 있을 것이다. 석류의 저주는 되돌릴 수 없었다. 페르세포네는 매년 일정한 기간 동안 저승으로 돌아가야 했다. 하지만 그와 동시에 그녀는 올림포스와 저승을 잇는 다리가 되었다. 어머니, 저는 다시 올 거예요. 하지만 저는 이제 저승의 여왕이기도 해요. 내 딸아, 내가 돌아올 때마다 대지는 다시 꽃으로 뒤덮일 것이다. 그리고 내가 다시 내려올 때마다 저승은 빛을 얻겠지. 페르세포네는 저승과 올림포스를 이어가는 존재가 되었다. 그녀가 저승에 머무는 동안 겨울이 찾아오고 그녀가 지상에 돌아오면 봄이 찾아왔다. 이렇게 하여 페르세포네는 저승의 여왕이 되었고 그녀의 존재는 세상의 계절을 결정하는 운명의 일부가 되었다. 옛날 한 왕국의 세상에서 가장 아름다운 공주 푸시키가 살고 있었습니다. 이에 분노한 아프로디테는 아들 에로스에게 명령했습니다. 내 아들 에로스여. 저 오만한 인간 소녀가 나의 신전을 빛바래게 만들었다. 그녀가 끔찍한 괴물과 사랑에 빠지도록 해라. 예언에 따라 푸시케는 무서운 운명을 받아들이고 산 꼭대기로 향했습니다. 그러나 그녀를 기다리고 있던 것은 괴물이 아니라 보이지 않는 손에 의해 공중으로 떠오르는 기적이었습니다. 이곳은 어디지? 누구십니까? 나는 너의 남편이 될 자다. 그러나 나의 모습을 보아서는 안 된다. 이럴 수가. 당신은 괴물이 아니라 사랑의 신 에로스였군요. 너는 나의 사랑을 믿지 못했구나. 이제 나는 너를 떠나야 한다. 안 돼요. 가지 마세요. 에로스를 되찾고 싶다면 내가 내리는 시련을 견뎌야 할 것이다. 푸시케는 4가지의 시험을 거친다. 거대한 씨앗 더미에서 특정한 씨앗을 찾기, 스틱스강을 건너기, 저승에서 페르세포네의 상자를 가져오기. 마지막 시험에서 푸시케는 상자를 열어 잠들어 버린다. 너를 용서한다, 푸시케. 내 사랑은 진실했고 시련을 견뎌냈다. 에로스는 그녀를 데리고 올림포스로 날아오른다. 제우스가 미소를 지으며 결혼을 허락한다. 황금빛이 퍼지며 푸시케가 불멸의 신으로 변한다. 신들과 인간들이 축복 속에서 두 사람을 바라본다. 그리하여 에로스와 푸시케는 영원한 사랑을 약속받고 신들의 축복을 받으며 행복하게 살았습니다. 악타이오는 뛰어난 사냥꾼이었다. 그는 매일같이 그의 사냥개들과 함께 깊은 숲을 헤매며 사냥을 즐겼다. 하지만 오늘 그는 신들의 영역에 발을 들이고 말았다. 이곳에도 사냥감이 있겠지? 그 숲에는 신들의 영역이 있었다. 바로 사냥과 달의 여신 아르테미스가 님프들과 함께 목욕하는 신성한 연못이었다. 하지만 악타이오는 그것을 알지 못했다. 이럴 수가. 이렇게 아름다운 존재가 있을 줄이야. 감히 나의 신성한 순간을 엿보다니. 내가 인간이라는 것이 용서되지 않는다. 아르테미스의 저주가 내려졌다. 연못의 신성한 물이 악타이온을 감싸더니 그의 몸이 변하기 시작했다. 사냥꾼이었던 그는 이제 사냥감이 되고 말았다. 아, 안 돼. 내 손이, 내 얼굴이. 그의 다리는 점점 가늘어지고 손가락이 발굽으로 변하며 사슴의 형상이 된다. 그의 눈이 커지고 뿔이 머리 위로 자라난다. 나는 사슴이 되어버렸다. 그 순간 그의 사냥개들이 숲속에서 그를 발견하고 으르렁거리기 시작한다. 불행하게도 그의 사냥개들은 주인의 변화를 알아보지 못했다. 그들은 본능적으로 사슴이 된 악타이온을 향해 달려들었다. 아르테미스님, 제발 용서해 주십시오. 그러나 그의 외침은 숲속의 메아리로 사라진다. 신들의 경계를 넘은 자는 결코 용서받지 못하는 법이었다. 그리하여 위대한 사냥꾼 악타이온은 오만함으로 인해 사슴이 되어 자신의 사냥개들에게 쫓기는 운명을 맞이했다. 인간의 경계를 넘어 신들의 영역을 침범한 자는 대가를 치르게 되는 것이었다.